హాయ్ ఫ్రెండ్స్, ఈరోజు క్లాస్లో మనం బేసిక్ మిషన్ని ఎలా ఆపరేట్ చేసుకోవాలి అనేది చూద్దాం. మనము కొత్తగా టైలరింగ్ మిషన్ కొనుక్కుంటాం, టేబుల్ మిషన్. దాన్ని ఎలా ఆపరేట్ చేసుకోవాలి, థ్రెడ్ ఎలా ఎక్కించుకోవాలి, బాబిన్ బుట్టకి మనము మిషన్ పై వైపున ఒక థ్రెడ్ పెట్టాలి, అలానే బాబిన్ బుట్టకి థ్రెడ్ పెట్టాలి. ఇలా థ్రెడ్ ఎలా ఎక్కించాలి, నీడిల్ని ఎలా సెట్ చేసుకోవాలి, ఫస్ట్ కుట్టడం ఎట్లా స్టార్ట్ చేసుకోవాలి. ఫస్ట్ స్టార్టింగ్లో కుట్టేటప్పుడు ముందుకి వెనక్కి తిరుగుతుంది. వెనక్కి తిరగకుండా మనకి మిషన్ రన్ అవ్వాలి అంటే ముందుకు మాత్రమే తిరగాలి. అలా తిరగాలి. అలానే రఫ్ చేసుకోవాలి. మనకి కుట్లు విడిపోకుండా రావాలి అంటే రఫ్ చేసుకోవాలి. ఇలా బేసిక్ మిషన్ తీసుకున్నప్పుడు మిషన్ని ఎలా ఆపరేట్ చేసుకోవాలి అనేది మనం ఈరోజు వీడియోలో చూసేద్దాం. మన ఈరోజు వీడియోని స్టార్ట్ చేయబోయే ముందుగా మన ఈ వీడియోని ఫస్ట్ టైం చూస్తున్నట్లయితే మన ముద్ర వీడియోస్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ బటన్ ఆన్లో పెట్టుకోండి. వీడియోస్ ఎప్పటికప్పుడు ముందుగా మీకు నోటిఫికేషన్స్ వచ్చేస్తాయి. వీడియో నచ్చితే లైక్ చేయండి, అలానే షేర్ చేయండి. ఇప్పుడు మనం బేసిక్ మిషన్ గురించి తెలుసుకుందాం. ఇప్పుడైతే మనం మిషన్కి ఆయిల్ ఎలా వేసుకోవాలి, నీడిల్ని ఎలా సెట్ చేసుకోవాలి, అలానే థ్రెడ్ని ఎలా ఎక్కించుకోవాలి అనేది చూద్దాం. ఫస్ట్ వచ్చేసి నేను వాడే మిషన్ ఇదైతే హెడ్ పెద్దది. మనకి పెద్ద మిషన్ చిన్న మిషన్ అంటారు కదా, ఇది వచ్చేసి పెద్దది. పక్కన కనిపిస్తుంది కదా, ఇది వచ్చేసి చిన్నది. పెద్దది అయితే కనుక మనకి 9,500 సుమారుగా పడుతుంది. ఈ చిన్నదైతే 6,000, 6,500. మనకి తీసుకునే ఈ కంపెనీని బట్టి ఒక 500 ఎక్కువ తక్కువగా ఉంటుంది. ఇకపోతే కుట్టు, ఇది వచ్చేసి నార్మల్గా మనకి ఇంట్లో బేసిక్గా సరిపోతుంది అనుకున్నప్పుడు ఈ చిన్న మిషన్ని తీసుకోవచ్చు. దీనికి దానికి కొంచెం తేడా వస్తుంది. కుట్టు ఈ మిషన్ వచ్చే ఫినిషింగ్ కంటే ఈ పెద్ద మిషన్ హెడ్ కొంచెం ఫినిషింగ్ నీట్గా వస్తుంది. అంతే తప్పించి దీనికి పెద్దగా ఏమీ మార్పు ఉండదు. ఫినిషింగ్ తేడా వస్తుంది, టేబుల్ కొంచెం పెద్ద సైజు వస్తుంది. అంతే తేడా ఈ రెండింటిని వాడే విధానం అయితే ఏమీ మార్పు ఉండదు. రెండింటికి థ్రెడ్ ఎక్కించుకోవడం ఒకటే, ఈ స్ప్రింగులు ఇవి సెట్ చేసుకోవడం ఒకటే, ఆయిల్ వేసుకోవడం ఒకటే, నీడిల్ని కూడా ఒకటే విధంగా సెట్ చేసుకుంటాము. ఇప్పుడు మనం మిషన్కి ఎలా ఆయిల్ వేసుకోవాలి అనేది చూద్దాము. ఫస్ట్ మనం మిషన్కి ఎక్కడెక్కడ ఆయిల్ వేయాలి అనేది చూద్దాం. మిషన్కి పై వైపున ఆయిల్ వేసుకోవాలి. అలానే ఈ మిషన్ని ఇలా పై వైపునకు తీసి ఈ మిషన్కి ఇక్కడ ఉన్న పార్ట్స్కి కూడా ఆయిల్ వేసుకోవాలి. ఈ పార్ట్స్కి ఇది వచ్చేసి మనం ఎప్పుడైనా ఒకసారి అంటే వారానికి ఒకసారి అలా మొత్తం పార్ట్స్కి ఆయిల్ వేసేసుకోవచ్చు. ఈ పై వైపున మాత్రం మనము దాదాపుగా మిషన్ వాడేటప్పుడు 1 గంట ముందు అలా కొన్ని పార్ట్స్ దగ్గర వేసేసుకుంటే మనకి కుట్లు లూజుగా రాకుండా నీట్గా కుట్టు వచ్చేస్తుంది. పై వైపున ఎక్కడ ఆయిల్ వేయాలి అనేది ఫస్ట్ చూద్దాం. ఈ పై వైపున వచ్చేసి ఫస్ట్ ఈ వీల్ దగ్గర మనకి మిషన్ స్మూత్గా తిరగాలి అంటే ఈ వీల్ దగ్గర ఆయిల్ వేయాలి అంటే పైన ఈ పార్ట్ అడ్డు ఉంటుంది కదా, మిషన్ని జస్ట్ ఇలా జరిపేసి ఇక్కడ ఈ వీల్ తిరిగే దగ్గర ఇక్కడ ఉంది కదా, ఇక్కడ గ్యాప్ కనిపిస్తుందా, ఇక్కడ మనం ఆయిల్ వేయాలి. ఇక్కడ ఆయిల్ వేస్తే మనకి మెషిన్ స్మూత్గా తిరుగుతుంది. మెషిన్ మొత్తానికి ఆయిల్ వేయలేకపోయినా ఇక్కడ ఒక 2 డ్రాప్స్ వేసేసుకోవాలి. ఇక్కడ 2 డ్రాప్స్ వేసేసుకుంటే ఇక్కడ ఈ ఆయిల్ ఉండడం వల్ల ఇక మనకి మెషిన్ తిరగడం స్మూత్గా వచ్చేస్తుంది. ఇది ఒక పార్ట్ మెయిన్. ఈ పార్ట్ దగ్గర ఖచ్చితంగా మనం ఆయిల్ వేసుకోవాలి. మిగిలిన అంతా మనం వేసుకోలేకపోయినా ఈ వీల్ తిరిగే దగ్గర ఇక్కడ ఈ గ్యాప్లో ఒక 2 డ్రాప్స్ ఆయిల్ వేసేసుకోవాలి. ఇది మాత్రం కంపల్సరీ. ఇక్కడ వేసుకున్న తర్వాత ఇక రెండవది మెయిన్ వచ్చేసి ఈ వీల్ తిరిగేటప్పుడు ఇక్కడ కనిపిస్తుందా మనకి మిషన్కి రెండవ చివరన ఇది ఇలా వస్తుంది కదా, ఇక్కడ కూడా మనకి ఆయిల్ రావాలి. ఇక్కడ ఆయిల్ ఉంటే మనకి మిషన్ స్మూత్గా తిరుగుతుంది. ఇక్కడ కూడా ఒక డ్రాప్ ఆయిల్ వేయాలి అంటే ఎక్కడ ఆయిల్ వేసినా సరే 1 డ్రాప్ మాత్రమే వేయాలి. ఎక్కువ ఏమీ అవసరం లేదు. జస్ట్ 1 డ్రాప్ వేస్తే మనకి ఈ పార్ట్స్ అన్నీ స్మూత్గా తిరుగుతుంది. ఇక్కడ 1 డ్రాప్ వేయడం వల్ల మనకి ఇక్కడ మొత్తం అంతా మిషన్ స్మూత్గా తిరుగుతుంది. ఇదొకటి. ఇక్కడ ఆయిల్ వేసిన తర్వాత మీకు కనిపించడం కోసం ఇటు తిప్పుతాను. ఇక్కడ కనిపిస్తుందా ఈ రింగ్, మనము థ్రెడ్ ఎక్కిస్తాము. ఈ పార్ట్ కూడా మనకి చాలా మెయిన్. మిషన్ని ఇలా పెట్టేసి ఇక్కడ స్క్రూ జాయింట్ ఉంది కదా, ఈ జాయింట్ దగ్గర జస్ట్ ఇలా పెట్టి 1 డ్రాప్ ఆయిల్ వేసుకోవాలి. ఈ జాయింట్ దగ్గర ఆయిల్ వేసుకోవడం వల్ల కూడా ఇక మనకి మిషన్ అస్సలు కట్ అవ్వకుండా థ్రెడ్ నీట్గా వచ్చేస్తుంది. ఇలా ఇదొకటి. తర్వాత ఇంకొక మెయిన్ పార్ట్, మనకి బాగా థ్రెడ్ కట్ అవుతుంది అంటే మెయిన్ రీజన్ ఇక్కడ ఈ స్ప్రింగ్ దగ్గర బాగా టైట్గా ఉంది అంటే మనకి విపరీతంగా ఈ థ్రెడ్ అనేది కట్ అవుతుంది. ఈ స్ప్రింగ్ దగ్గర ఈ రెండిటి గ్యాప్ ఉంటుంది కదా మధ్యలో, ఇక్కడ 1 డ్రాప్ ఆయిల్ వేసుకోవాలి. ఇక్కడ 1 డ్రాప్ ఆయిల్ వేసుకోవడం వల్ల మనకి ఇక్కడ మొత్తం స్మూత్గా వచ్చేస్తుంది. అంటే మిషన్కి ఎక్కడెక్కడ ఈ తిరిగే పార్ట్స్ ఉంటాయో ఈ పార్ట్స్ దగ్గర ఆయిల్ వేసుకున్నామంటే మనకి స్మూత్గా వచ్చేస్తుంది. థ్రెడ్ కట్ అవ్వకుండా నీట్గా రావడానికి అదే రీజన్.
ఇక్కడ ఒక డ్రాప్ వేసుకుంటే ఇక మనం ఇక్కడ నుండే థ్రెడ్ రావాలి కదా, మనకి లూజ్గా రావాలి అన్నా టైట్గా రావాలి అన్నా ఇక్కడ నుంచే ఉంటుంది మెయిన్ బేస్ ఇది. ఇక్కడ ఒక డ్రాప్ వేసుకుంటే మనకి ఈ థ్రెడ్ వచ్చేటప్పుడు అస్సలు కట్ అయ్యే ఛాన్స్ లేకుండా నీట్గా వచ్చేస్తుంది. పై వైపున అయితే ఇంతవరకు మనకి వేసేసుకోవాలి. ఇంతవరకు వేసుకున్న తర్వాత ఒకవేళ మొత్తం అంతా వేయలేము ఇప్పుడు అనుకుంటే కనుక ఈ పాదాన్ని ఇలా పైకి తీసేసేయండి. పాదాన్ని పైకి తీసేసి ఈ పళ్ళ సెట్ కనిపిస్తుంది కదా, ఈ పళ్ళ సెట్ దగ్గర ఇక్కడ ఈ మధ్యలో గ్యాప్లో పడేలా ఒక్క డ్రాప్ ఆయిల్ వేసేసేయండి. ఇక్కడ ఈ సెట్ దగ్గర మనకి స్మూత్గా వచ్చేస్తుంది. కనిపిస్తుంది? ఇంతవరకు మనం బేసిక్గా వేసేసుకుంటే సరిపోతుంది. ఈ పార్ట్స్ ఇప్పుడు నేను చూపించిన ఈ పార్ట్స్ వరకు రోజు వేసేసుకోవాలి. మిషన్ కుట్టేటప్పుడు జస్ట్ నేను చూపించిన ఈ పార్ట్స్ దగ్గర వరకు ఒక్కొక్క డ్రాప్ ఆయిల్ వేసేసుకుంటే మనకి థ్రెడ్ కట్ అవ్వకుండా స్మూత్గా వచ్చేస్తుంది. ఇకపోతే ఇది మనకి డైలీ మెయింటెనెన్స్. వారానికి ఒకసారి మనకి మిషన్కి ఖచ్చితంగా ఆయిల్ వేసుకోవాలి. అది ఎక్కడెక్కడ ఏ పార్ట్స్లో అనేది చూద్దాం. మిషన్ని ఇలా పైకి తీసుకోవాలి. మనకి టేబుల్ దగ్గర నుంచి విడిగా తీసుకున్నా లేదు టేబుల్ మీద నుంచి జస్ట్ ఇలా పైకన్నా మనకి ఈ పార్ట్స్ మొత్తం కనిపిస్తాయి. మనకి మిషన్ పై వైపున ఆయిల్ వేసుకోవడం ఎంత ఇంపార్టెంటో ఈ మిషన్కి కింద వైపున కూడా ఆయిల్ వేసుకోవడం అంతే ఇంపార్టెంట్. మిషన్ని జస్ట్ ఇలా మొత్తం సపరేట్గా తీసి ఇలా ఆయిల్ వేసుకోవచ్చు, లేదంటే టేబుల్ మీద నుంచే జస్ట్ ఇలా పైకంటే మనకి ఈ పార్ట్స్ మొత్తం కనిపిస్తాయి. ఈ పార్ట్స్లో కూడా మనం ఖచ్చితంగా ఆయిల్ వేసుకోవాలి. అప్పుడే మనకి మిషన్ ఎక్కువ రోజులు ఉంటుంది, స్మూత్గా ఉంటుంది, థ్రెడ్ కట్ అవ్వకుండా స్మూత్గా వచ్చేస్తుంది మనకి మిషన్. ఇక్కడ వచ్చేసి మనకి ఎక్కడెక్కడ ఈ జాయింట్లు అయితే తిరుగుతున్నాయో ఆ జాయింట్ల దగ్గర ఆయిల్ వేసేసుకోవాలి. ఇక్కడ కనిపిస్తుందా, ఇక్కడికి మధ్యలో స్క్రూ జాయింట్ ఉందా, ఈ జాయింట్ దగ్గర ఒక డ్రాప్. అలానే ఇక్కడ కనిపిస్తుందా, ఇంకొక జాయింట్ కదులుతుంది కదా మనకి పార్ట్, ఇక్కడ ఒక డ్రాప్. ఇలా మనకి ఎక్కడెక్కడైతే ఈ జాయింట్లు కదులుతున్నాయో స్క్రూస్ తెలుస్తుంది మనకి ఎక్కడెక్కడ ఈ జాయింట్స్ కదులుతున్నాయి అనేది. అక్కడక్కడ మనం ఒక డ్రాప్ ఆయిల్ వేసేసుకోవాలి. ఇక్కడ ఇటు సైడ్ ఈ జాయింట్లు దగ్గర ఇక్కడ వచ్చేసి మనకి బాబిన్ సెట్ ఫిట్ చేసే ఇది ఉంటుంది కదా, ఈ పార్ట్ కూడా మనకి చాలా ఇంపార్టెంట్. ఈ పార్ట్ దగ్గర బాగా వేసుకున్నాము అంటే ఆయిల్ మనకి చాలా స్మూత్గా వస్తుంది, మిషన్ కండిషన్ చాలా బాగుంటుంది. ఇక్కడ వచ్చేసి ఇక్కడ కూడా మనకి ఏ పార్ట్స్ దగ్గర ఇలా తిప్పేటప్పుడు తెలుస్తుంది మనకి ఎక్కడ ఆయిల్ వేసుకోవాలి అనేది. ఇక్కడ కనిపిస్తుందా, ఇక్కడ ఈ బాబిన్ సెట్కి ఈ రాడ్కి మధ్యలో ఈ జాయింట్ దగ్గర ఆయిల్ వేసుకోవాలి. ఈ జాయింట్ దగ్గర కనిపిస్తుంది కదా, ఇక్కడ ఈ జాయింట్ దగ్గర ఆయిల్ వేసుకుంటే మనకి స్మూత్గా వచ్చేస్తుంది మిషన్. ఇక్కడ ఇకపోతే ఈ పై వైపున ఇంతవరకు ఆయిల్ వేసిన తర్వాత ఇంకొక మెయిన్ పార్ట్, దీన్ని ఇటు సైడ్ నుంచి చూపిస్తాను. ఇక్కడ మనకి బాబిన్ బుట్ట పెట్టుకుంటాం కదా, ఈ బాబిన్ బుట్టని తీసేసేయాలి. తీసేసిన తర్వాత ఇక్కడ మనకి ఈ పార్ట్ కదులుతుంది కదా, ఈ పార్ట్లో కూడా మనం ఆయిల్ వేసుకోవాలి. ఈ పార్ట్లో కూడా ఆయిల్ వేసుకుంటేనే మనకి మిషన్ స్మూత్గా వచ్చేస్తుంది. ఈ పార్ట్లోనే వేసేసేయచ్చు జస్ట్ ఇలా 2-3 డ్రాప్స్. మిషన్ని ఇలా వీల్ని కదిలించుకుంటూ ఒక 2-3 డ్రాప్స్ వేసాము అంటే ఇక ఈ పార్ట్ మొత్తం స్మూత్గా వచ్చేస్తుంది. ఇక మనకి సౌండ్ అన్నది లేకుండా ఎలా కావాలి అంటే అలా థ్రెడ్ అస్సలు కట్ అవ్వడం కానీ లూజ్ అయ్యే ప్రాబ్లం లేకుండా నీట్గా వచ్చేస్తుంది. ఇంతవరకు బేసిక్గా మనం మిషన్కి ఆయిల్ వేసుకోవాలి. ఇక మనం ఈ మిషన్కి నీడిల్ని పెట్టుకోవాలి. ఈ నీడిల్ వచ్చేసి చిన్న మిషన్స్కి అయితే ఇలా ఒక వైపున పలకలా వచ్చేస్తుంది, కనిపిస్తుంది కదా, మిగిలిన మొత్తం రౌండ్గా వస్తుంది, ఒకవైపున మాత్రమే పలకలా వస్తుంది చిన్న మెషిన్కి. అదే పెద్ద మెషిన్కి అయితే మొత్తం చుట్టూ రౌండ్గా వచ్చేస్తుంది. దాన్ని బట్టి మన మెషిన్ చిన్నదా పెద్దదా అనే దాన్ని బట్టి ఈ నీడల్ని సెలెక్ట్ చేసుకోవాలి. సెలెక్ట్ చేసుకున్న తర్వాత ఈ పలక కనిపిస్తుంది కదా, ఈ పలకగా ఉన్న వైపున ఈ స్క్రూ వైపుకు తిరిగేలా పెట్టుకోవాలి. అంటే ఈ పలక ఉన్న ఇది వచ్చి ఈ స్క్రూకి ఇటు సైడ్ వచ్చేలా పెట్టుకోవాలి. ఇక్కడ స్క్రూని కొంచెం లూజ్ చేసాము అంటే మనకి చక్కగా ఈ నీడిల్ ఎంత కావాలి అంటే అంత ఇలా పైకి వచ్చేస్తుంది. ఈ నీడిల్ పైకి పెట్టుకునేటప్పుడు కూడా మనకి పెట్టుకునే విధానం ఉంటుంది, కనిపిస్తుందా, ఈ పైకి కనిపిస్తుంది కదా మనకి ఈ స్క్రూ దగ్గర నుంచి పైకి కొంచెం గ్యాప్ చూడండి, ఇలా
ఇది వచ్చేసి మనకి ఫుల్ పైకి పెట్టేయకూడదు. ఫుల్ పైకి పెట్టేస్తే మీకు అడుగున బాబిన్ సెట్లో నుంచి థ్రెడ్ పైకి రాదు మనకి. కాబట్టి కొంచెం కిందకి పెట్టాలి. అంటే జస్ట్ మనకి ఈ నీడిల్ ఈ పైకి మాత్రం జస్ట్ ఇలా కనిపించాలి. ఫుల్ ఉన్న వరకు పైకి పెట్టేయకుండా జస్ట్ మనకి ఈ పై వైపునకు నీడిల్ కనిపించేలాగా పెట్టుకొని, కనిపిస్తుంది కదా ఇప్పుడు టైట్ చేసేసుకోవాలి అంతే. ఇది వచ్చేసి ఈ స్క్రూని ఫుల్ టైట్ చేసుకుంటే ఇక మనకి ఈ నీడిల్ అసలు కదలకుండా ఉంటుంది. ఇకపోతే మనకి ఈ మెషిన్ పాదం, ఈ మెషిన్కి చిన్న మెషిన్ కానీ పెద్ద హెడ్కి కానీ ఒకటే వచ్చేస్తుంది ఈ పాదం. దీన్ని పెట్టుకొని మనం స్టిచ్ చేసుకుంటాం. ఇప్పుడైతే కనుక మనకి ఏ మోడల్ కుట్టుకోవాలి అన్నా కంపల్సరీ అవుతుంది థ్రెడ్ పైపింగ్ వేయడం. థ్రెడ్ పైపింగ్ వేయాలన్నా లేదు మువ్వలు లేసి అలా కుట్టుకోవాలి అన్నా ఖచ్చితంగా ఇలా సింగిల్ పాదాన్ని తీసుకోవాలి. ఇది వచ్చేసి మనకి సపరేట్గా టైలరింగ్ మెటీరియల్స్ షాప్లో దొరుకుతుంది. ఇది మనకి కాస్ట్ వచ్చేసి ఒక 40 రూపీస్ ఉంటుంది, 35 ఆర్ 40 రూపీస్ ఉంటుంది. ఇలా ఒకటి సింగిల్ ఫూట్ని తీసుకున్నాము అంటే ఈ ఫూట్ ప్లేస్లో దీనిని సెట్ చేసుకుంటే మనకి ఇక థ్రెడ్ పైపింగ్ వేసుకోవచ్చు, లేదంటే మువ్వలు లేసిని కుట్టుకోవచ్చు. ఎలా అయినా సరే మనకి ఈ సింగిల్ ఫూట్ ఒకటే యూజ్ అవుతుంది. అలాగని పాదాలు మార్చుకుంటే సరిపోతుంది కదా అని చెప్పి నేను జిగ్జాగ్ మిషన్ పెట్టుకుంటాను అంటే మన నార్మల్ మిషన్కి మిగిలిన ఏమీ సెట్ అవ్వవు. ఈ ఫుట్ మిషన్కి వచ్చే ఫూట్ ఒకటి, సింగిల్ పాదం, ఈ రెండు మాత్రమే మన నార్మల్ మిషన్కి సెట్ అవుతాయి. ఈ పాదాన్ని తీసుకొని ఈ పాదం ప్లేస్లో సింగిల్ పాదాన్ని పెట్టుకోవాలి. సింగిల్ పాదాన్ని పెట్టేసి ఈ స్క్రూని టైట్ చేసేసుకుంటే సరిపోతుంది. ఫుల్గా టైట్ చేసేసుకుంటే మనకి ఈ సింగిల్ పాదం వర్క్ అవుతుంది చక్కగా. ఇలా మనకి రెండే ఆప్షన్స్ ఉంటాయి. ఒకటి మన మెషిన్కి వచ్చిన ఫూట్, రెండవది వచ్చేసి సింగిల్ ఫూట్. దీనిని మనము ఎంతవరకు వర్క్ చేసుకోవాలి అనుకుంటున్నామో అంతవరకు వర్క్ అయ్యేంతవరకు ఈ సింగిల్ ఫూట్ని పెట్టేసుకొని ఇక ఈ ఫూట్ అవసరం లేదు అనుకున్నప్పుడు ఈ సింగిల్ పాదాన్ని తీసేసి మరలా మన నార్మల్ మిషన్ పాదం పెట్టుకుంటే సరిపోతుంది. ఇలా మొత్తం అన్ని పార్ట్స్కి మిషన్కి ఆయిల్ వేసేసుకొని ఈ నీడిల్ని సెట్ చేసుకొని పెట్టుకోవాలి. ఇలా ఇంతవరకు సెట్ చేసి పెట్టుకున్న తర్వాత ఇక మనం కుట్టడం స్టార్ట్ చేయాలి. ఇది వచ్చేసి మనం బేసిక్గా రోజు వేసేసుకోవాలి ఆయిల్. ఇప్పుడు మనం మిషన్ కుట్టడం మోటార్ అయితే ఇక మనకి ముందుకి వెనక్కి తిరిగే ఛాన్సే ఉండదు. మోటార్ ఆన్ చేసామంటే ముందుకే వచ్చేస్తుంది. అలా కాకుండా ఇలా కాలుతో తొక్కాలి అంటే కనుక ఈ వీల్ ముందుకి వెనక్కి వెళ్ళిపోతుంది. ఒక్కోసారి దానంతట అదే వెనక్కి వెళ్ళిపోతుంది. అలా వెనక్కి వెళ్ళిపోకుండా ఉండాలి అంటే ఫస్ట్ మనకి తొక్కడానికి వస్తుంది. ఆ తొక్కే దాని మీద పెట్టేసి పై వైపున మనం మిషన్ని ఆపరేట్ చేసేసుకోవాలి. ఇది ఎలా అంటే ఫస్ట్ తొక్కడం స్టార్ట్ చేసినప్పుడు ఈ వీల్ని ఒక 2 సార్లు ఇలా అనాలి. అప్పుడు మనకి దీనిని తిప్పుతూ దీనికి అనుగుణంగా మనం కాళ్ళని తొక్కాలి. ఇలా మళ్ళీ ఆపుకొని మరలా ఒక 2-3 సార్లు, అంటే ఫస్ట్ కాస్త అలవాటు అయ్యేంత వరకు. తర్వాత అయితే జస్ట్ ఇలా స్టార్ట్ చేస్తే మనకి ఆ బ్యాలెన్స్ తెలిసిపోతుంది. ఫస్ట్ అలవాటు అయ్యేదాకా ఓ 2-3 సార్లు ఇలా తిప్పేసుకుంటే దీనికి అనుగుణంగా తిప్పుకోవడానికి వీలుగా ఉంటుంది. ఇలా కొంచెం ప్రాక్టీస్ చేసామంటే మనకి నీట్గా వచ్చేస్తుంది. ఫస్ట్ వీల్ తొక్కడం ఒకటి. ఇక ఆ తర్వాత ఈ తిప్పడం వచ్చిన తర్వాత మనకి థ్రెడ్ ఎక్కించుకోవాలి. థ్రెడ్ వచ్చేసి పై వైపున ఎక్కించాలి. అలానే ఈ బాబిన్ కేస్ దగ్గర కూడా ఇంకొకటి పెట్టాలంటే పై వైపున, అలానే మిషన్కి కింద భాగంలో కూడా మనం దారం ఎక్కించుకోవాలి. ఇది వచ్చేసి మిషన్ కింద భాగంలో ఇలా వచ్చేస్తుంది. బాబిన్ కేస్ ఇలా 2 వస్తాయి. ఈ బాబిన్కి థ్రెడ్ ఎక్కించి ఈ బాబిన్ కేస్లో ఈ బాబిన్ని పెట్టుకోవాలి. ఇలా పెట్టుకొని ఇది మనం మిషన్కి ఇలా లోపల ఇక్కడ ఫిట్ చేసుకోవాలి. ఇక్కడ చిన్న ప్లేట్ వస్తుంది. ఈ ప్లేట్ని ఇలా సైడ్కి తీసి ఇక్కడ మనము ఈ బాబిన్ కేస్ని ఫిట్ చేసుకోవాలి. ఇది నేను ఎలా అనేది చూపిస్తాను. ఫస్ట్ మనం ఈ బాబిన్కి థ్రెడ్ ఎక్కించుకోవాలి. థ్రెడ్ ఎక్కించుకోవడానికి ఫస్ట్ కొంచెం థ్రెడ్ని ఇలా తీసుకొని ఒక 2-3 రౌండ్లు టైట్గా ఉండేలా తీసుకోవాలి. మనకి మిషన్కి కుట్లు లూజ్ వస్తుంది అంటే ఈ కేస్కి మనం లూజ్గా ఎక్కించినా సరే లూజ్ వచ్చేస్తుంది, కుట్టు సరిగ్గా రాదు. అలానే పై వైపున సరిగ్గా ఎక్కించకపోయినా సరే మనకి కుట్టు లూజ్ వచ్చేస్తుంది. దాన్ని బట్టి ఈ థ్రెడ్ ఎక్కించుకునేటప్పుడు మరీ లూజ్గా ఉండకూడదు, మరీ టైట్గా ఉండకూడదు. అలా చూసుకొని ఎక్కించుకోవాలి. ఇలా కొంచెం ఎక్కించుకున్న తర్వాత ఇప్పుడు మనం ఈ వీల్కి పెట్టి మిగిలిన థ్రెడ్ని ఎక్కించుకోవాలి. జస్ట్ ఇలా కొంచెంగా తిప్పుకుంటూ దీన్ని ఇలా పెట్టేసుకోవాలి.
ఇలా స్లోగా రన్ చేసాము అంటే మనకి ఎంత కావాలి అంటే అంత థ్రెడ్ని ఎక్కించుకోవచ్చు. మనకి కావాల్సినంత థ్రెడ్ని ఎక్కించుకున్న తర్వాత ఇప్పుడు మనం ఈ బాబిన్ కేస్కి సెట్ చేసుకోవాలి. ఇలా సెట్ చేసుకునేటప్పుడు ఈ చివరిన ఎడ్జ్ ఇంత ఉండేలా చూసుకోవాలి. థ్రెడ్ ఇంత ఉంచేసి ఇప్పుడు మనం ఈ బాబిన్ కేసులో ఈ బాబిన్ని పెట్టుకోవాలి. పెట్టుకున్న తర్వాత మనకి ఇక్కడ కనిపిస్తుంది కదా, ఇక్కడ నుంచి ఇలా రావాలి థ్రెడ్. ఇక్కడ నుంచి ఇలా వచ్చేసి ఇక్కడ నుంచి ఈ హోల్ దగ్గరికి ఈ థ్రెడ్ రావాలి. ఈ హోల్ దగ్గర నుంచి మనం ఇలా ఈ థ్రెడ్ని లాగి చూసుకుంటే మనకి టైట్ ఉందా లూజ్ ఉందా అనేది తెలుస్తుంది. ఇలా లాగితే మరీ లూజ్ ఉండకూడదు, అలాగని మరీ టైట్గా ఉండకూడదు. ఇలా మీడియంగా ఉంటే మనకి కుట్టు అనేది నీట్గా వస్తుంది. ఇలా ఎక్కించుకున్న తర్వాత ఫస్ట్ మనం ఈ బాబిన్ని సెట్ చేసుకోవాలి, బాబిన్ బుట్టని. ఇప్పుడు మనం ఈ మిషన్కి కింద పార్ట్లో ఇక్కడ బాబిన్ని సెట్ చేసుకోవాలి. ఇక్కడ కనిపిస్తుంది కదా ఒక స్క్రూ, ఈ స్క్రూ ఈ బాబిన్కి ఇలా మధ్యలో వచ్చేలా పెట్టి ప్రెస్ చేయాలి. ఇలా పెట్టిన తర్వాత సౌండ్ వచ్చిందా? ఇలా సౌండ్ వచ్చింది అంటే ఇక మనకి ఈ బాబిన్ కేసు సెట్ అయినట్టే. ఇది సెట్ అవ్వలేదు అన్నా కూడా మనకి మొత్తం కుట్టు లూజ్గా వచ్చేసింది. ఇది సెట్ అయిందా లేదా అనేది ఒక్కసారి చెక్ చేసుకొని ఆ తర్వాత ఓకే మనకి సెట్ అయిపోయింది కాబట్టి ఇక మిషన్కి పై వైపున థ్రెడ్ని ఎక్కించుకుందాము. ఇప్పుడు మనం మిషన్ పై వైపున థ్రెడ్ని ఎక్కించుకుందాం. మనకు ఆల్రెడీ ఈ దారపుండు ఉంది కదా, దీన్ని ఇక్కడ పెట్టేసుకోవాలి. ఇక్కడ పెట్టేసుకుంటే ఇక మనకి ఇక్కడ నుంచి కదలకుండా ఉంటుంది. ఇక్కడ ఇలా ఫస్ట్ పెట్టుకున్న తర్వాత ఇప్పుడు మనం థ్రెడ్ ఎక్కించుకోవాలి. థ్రెడ్ ఎక్కించుకునేటప్పుడు ఇక్కడ ఫస్ట్ ఒక రింగ్ వస్తుంది. దీనికి 1 వచ్చినా హోల్ 2 వచ్చినా 3 వచ్చినా ఒక్కో మిషన్కి ఒక్కోలా వస్తుంది. ఏ హోల్లో ఎక్కించుకున్నా పర్వాలేదు, ఫస్ట్ ఈ హోల్లోకి తీసుకోవాలి. అంటే ఇక్కడ నుండి ఇలా స్ట్రైట్గా రావాలి. ఇలా స్ట్రైట్గా వచ్చిన తర్వాత రెండవది ఇక్కడ ఈ స్ప్రింగ్ దగ్గర ఎక్కించుకోవాలి. అంటే ఇక్కడ నుండి మనకి థ్రెడ్ మొత్తం టైట్ రావడానికి లూజ్ రావడానికి ఇక్కడే ఉంటుంది. ఈ స్ప్రింగ్ దగ్గర ఎక్కించుకునేటప్పుడు మరీ టైట్గా ఉండకూడదు, లూజ్గా ఉండకూడదు. ఇలా కనిపిస్తుందా? ఇంత స్మూత్గా ఉండాలి. ఇప్పుడే మనకి బాగా వస్తుంది. ఇక్కడ ఎక్కించుకున్న తర్వాత ప్రతి మిషన్కి ఇక్కడ ఉంటుంది. చిన్న మిషన్కి కానీ పెద్ద మిషన్కి కానీ, ఇది మిషన్ చెవి అంటారు, దీనికి ఎక్కించాలి. ఈ చెవికి ఇలా ఎక్కించుకున్న తర్వాత అంటే మనకి దాదాపుగా ఇలా ఫస్ట్ పై నుంచి స్టార్ట్ అవుతుంది, తర్వాత ఇలా కిందకు వస్తుంది, తర్వాత మళ్ళీ ఇలా చెవికి వస్తుంది. ఫస్ట్ ఒక రింగ్ ఉంటుంది, ఆ తర్వాత స్ప్రింగ్ ఉంటుంది, తర్వాత ఇలా చెవి ఉంటుంది. ఇలా ఇన్ని రౌండ్స్ తిప్పితేనే మనకి ఈ థ్రెడ్ కుట్టు టైట్గా వస్తుంది. ఇక్కడి వరకు ఎక్కించుకున్న తర్వాత సైడ్ ఇక్కడ ప్రతి మిషన్కి ఉంటుంది సైడ్ కానీ, లేదంటే ఇలా ఇటు సైడ్ కానీ ఉంటుంది. ఈ పార్ట్ కొన్ని మిషన్స్కి అయితే ఇట్లా సైడ్కి వస్తుంది, కొన్ని మిషన్స్కి ఇట్లా మనకి ఫ్రంట్ సైడ్ వచ్చేస్తుంది. ఈ రింగులోకి జస్ట్ ఇలా ఎక్కించుకోవాలి. ఇక్కడికి ఎక్కించుకున్న తర్వాత ఇక మనకి మిషన్కి ఉన్నదాన్ని బట్టి నాకైతే ఎక్స్ట్రా ఇక్కడ కూడా ఇంకొక రింగ్ వచ్చింది, అంటే థ్రెడ్ టైట్గా రావడానికి. ఎన్ని వచ్చింది అంటే అన్ని ఎక్కించుకోవచ్చు. ఇక్కడ ఈ నీడిల్కి పక్కనే మనకి కుట్టుకి అటు ఇటుగా థ్రెడ్ కదలకుండా ఇక్కడ కూడా ఒకటి వచ్చేసింది నాకు. ఇలా మొత్తం అన్నీ ఎక్కించిన తర్వాత అంటే మనకి ఎక్కడెక్కడ ఉన్నాయి ఈ రింగ్స్ అనేది మొత్తం అంతా ఇలా మనకి ఈ 3 అయితే మెయిన్. ఇక్కడ నుంచి ఇలా ఉన్న ఈ రింగ్స్ దగ్గరికి పెట్టేసుకున్న తర్వాత ఇప్పుడు మనం నీడిల్లో ఈ థ్రెడ్ ఎక్కించుకోవాలి. ఇది వచ్చేసి ఇటు సైడ్ నుంచి, అంటే మిషన్కి ఈ బయట వైపు నుంచి మాత్రమే మనం ఇటు వచ్చేలా థ్రెడ్ ఎక్కించుకోవాలి. ఇటు లోపల వైపు ఇటువైపు నుండి తీయకూడదు. మిషన్కి బయట వైపు నుండి ఈ థ్రెడ్ ఎక్కించుకోవాలి. థ్రెడ్ ఎక్కించుకున్న తర్వాత ఇప్పుడు మనకి పై వైపున థ్రెడ్ ఎక్కించడం అయిపోయింది. ఇలా థ్రెడ్ ఎక్కించుకున్న తర్వాత ఒకసారి చేత్తో జస్ట్ ఇలా నీడిల్ని ఇలా కింద కని తీసాము అంటే కింద మనం ఆల్రెడీ బాబిన్ కేసులో ఎక్కించి పెట్టుకున్నాం కదా థ్రెడ్, ఇది కూడా పైకి వచ్చేస్తుంది. ఈ 2 థ్రెడ్స్ని కలిపి బ్యాక్ సైడ్కి ఇలా తీసుకోవాలి. బ్యాక్ సైడ్కి ఇలా తీసుకొని ఇప్పుడు మనం మిషన్ కుట్టుకోవడం స్టార్ట్ చేసుకోవాలి. మిషన్ కుట్టుకోవడం స్టార్ట్ చేసేటప్పుడు ఫస్ట్ మనకి రావాల్సింది స్ట్రైట్గా కుట్లు వేయడం. ఇక్కడ నుండి ఫస్ట్ ఒకసారి రఫ్ చేయడం చూద్దాం. కుట్టు వేయడం రావాలి అంటే ఫస్ట్ రఫ్ చేయడం కూడా ఇంపార్టెంట్. ప్రతి కుట్టు మనకి టైట్గా ఉండాలి అంటే ఫస్ట్ ఒక 1 ఇంచ్కి కుట్టండి. ఇంతవరకు కుట్టిన తర్వాత పాదాన్ని పైకి తీయండి, నీడిల్ని పైకి తీయండి, క్లాత్ ఇలా వెనక్కి జరిపేసేయండి. ఇక థ్రెడ్ కానీ ఏమీ కట్ చేయాల్సిన అవసరం లేదు, జస్ట్ ఇలా బ్యాక్ సైడ్కి తీస్తాం అంతే. బ్యాక్ సైడ్కి తీసిన తర్వాత ఇక్కడ నుండి మరలా కుట్టు వేసేసుకోవాలి. అంటే మనకి థ్రెడ్ ఎక్కడ కట్ చేసే అవసరం లేకుండా కుట్టు వేసేసుకోవాలి.
1 ఇంచ్ దాకా కుట్టిన తర్వాత నీడిల్ని పైకని ఇలా క్లాత్ని వెనక్కి జరిపేసి ఆ కుట్టిన థ్రెడ్ని అసలు కట్ చేసే అవసరం లేకుండా బాగా చివరి కానీ ఆ తర్వాత మనం చివరి వరకు కుట్టేసుకోవాలి. ఎంతవరకు కావాలి అనుకుంటే అంతవరకు కుట్టేసి కుట్టిన తర్వాత చివరన కూడా రఫ్ చేయాలి. కుట్టుకి ప్రతి చోట స్టార్టింగ్లో ఎండింగ్లో రఫ్ చేయాలి. ఇక్కడ వరకు కుట్టు చాలు అనుకున్నాము, ఇక్కడ వరకు ఆపేసి ఒక 1 ఇంచ్ క్లాత్ని ఒక 1 ఇంచ్ లేదంటే ఒక 1/2 ఇంచ్ మరలా వెనక్కి జరిపేసి అంటే ఇదే కుట్టు మీద నుంచి మరలా ఇక్కడ మనం ఆపాం కదా ఇక్కడి వరకు రావాలి. అంతే. సెకండ్ టైం వచ్చింది కదా, ఇలా వచ్చింది అంటే ఇక మనకి కుట్టు విడిపోకుండా ఉంటుంది. ఇక్కడ వరకు కుట్టుకున్న తర్వాత థ్రెడ్ని కట్ చేసేసుకోవాలి. అంతే. మనకి మిషన్కి మొత్తం కుట్లు వేసుకునేటప్పుడు ఒక్కోసారి ఏంటంటే లూజ్ కుట్టు వేసుకోవాల్సి వస్తుంది, అంటే కుట్టు దూరం పెట్టి వేస్తాం. ఒక్కోసారి బాగా మనకి కుట్టు విడిపోకుండా ఉండడానికి కుట్టు దగ్గర పెట్టి వేస్తాం. ఒక్కొక్క మిషన్కి ఒక్కోలా ఇస్తారు. పెద్ద మిషన్కి అయితే ఇలా ఇస్తారు, అదే చిన్న మిషన్కి అయితే ఇక్కడ ఇదే పార్ట్లో ఒక స్క్రూ ఇస్తారు. స్క్రూ ఇచ్చేసి నంబర్స్ ఇస్తారు. దీనికి ఇలా రౌండ్గా ఇచ్చి నంబర్స్ ఇచ్చారు. 11, 12, 13, 14 ఇలా మనకి నెంబర్స్ కనిపిస్తున్నాయి కదా. అదే చిన్న మిషన్కి అయితే కనుక ఇలా స్ట్రైట్గా వస్తుంది. ఒక స్క్రూ వచ్చేసి ఇక్కడ నుంచి 15, 20, 25 అని ఇక్కడ నెంబర్స్ ఇస్తారు. ఎక్కడ నెంబర్స్ ఇచ్చినా సరే ఈ నెంబర్స్ని అడ్జస్ట్ చేసుకుంటే సరిపోతుంది. మనకి కుట్టు కాస్త దూరం పెంచుకోవాలి అనుకున్నప్పుడు ఈ నెంబర్ని ఇక్కడ మనకి 12లో ఉంది కదా, కొంచెం పెంచుకోవాలి 13. ఇంకొంచెం దూరం కావాలంటే లూజ్ కుట్టు రావాలి 14. ఇలా మనం నంబర్స్ని పెంచుకుంటే మనకి ఇక్కడ కుట్టు దూరం పెరుగుతుంది. లేదు కుట్టు దూరం తగ్గించుకోవాలి అంటే ఈ నెంబర్స్ని తగ్గించుకోవాలి 12. మనకి ఇంతే పెట్టుకోవాలి అని ఏమీ లేదు. మనకి లూజు కుట్టు కావాలా, కుట్టు కొంచెం దగ్గరగా కావాలా, దూరంగా కావాలా అనే దాన్ని బట్టి ఈ కొంచెం మనం ఈ నెంబర్స్ని అడ్జస్ట్ చేసుకోవాలి. ఫ్రెండ్స్ చూసారు కదా, ఇలా కనుక మనం బేసిక్ తెలుసుకుంటే నార్మల్గా మనకి కుట్లు వేసుకోవడానికి వరకు ఈజీగా వచ్చేసింది. ఆల్రెడీ మనకి బిగినర్స్ క్లాస్లో ఆల్మోస్ట్ అన్నీ నేర్చుకున్నారు. కాకపోతే మనకి ఇది కూడా తెలిసి ఉండాలి. ఇది తెలియకపోతే చిన్నవి కుట్లు లూజ్ వచ్చిందని, టైట్ వచ్చిందని, అలా వచ్చిందని, ఇలా వచ్చిందని చెప్పి మనకి మొత్తం నేర్చుకునే ప్రాసెస్ అంతా అక్కడే ఆగిపోతుంది. ఇంతవరకు నేర్చుకోగలిగితే ఇక మనం ఏదైనా సరే ఏ మోడల్ స్టిచ్ చేసుకోవాలి అన్నా కుట్టు నీట్గా వస్తేనే ఈజీగా ఉంటుంది కదా. కాబట్టి ఇంతవరకు బేసిక్గా తెలుసుకున్నట్లయితే మనం సింపుల్గా ఈ టైలరింగ్ క్లాసెస్లో ముందుకెళ్ళిపోవచ్చు. వీడియో నచ్చితే లైక్ చేయండి, అలానే షేర్ చేయండి. ఇప్పటివరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే మన ముద్ర వీడియోస్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.